నేను మీకు పైపింగ్ వేసి చూపించాను కదా, అదే మోడలు నేను వీడియో పెట్టాను కదా, ఇది షార్ట్గా పెడదామని ఒకసారి చూపిద్దామని షార్ట్ వీడియో చేశాను. పైపింగ్ లోడింగ్ ఇచ్చాను, బొటిక్ స్టైల్లోనే ఉంటుందండి బ్లౌజు. ఇలా లోడింగ్ ఇచ్చాను, చాలా బాగా వచ్చింది. కట్ వర్క్ అనేది ఫ్రంట్ నెక్ కూడా కట్ వర్క్ ఇచ్చాను. హ్యాండ్స్కి మటుకు వేయలేదు నేను కట్ వర్క్. వేస్ట్ లూజ్ దగ్గర ఇలా పైపింగ్ లోడింగ్ ఇచ్చాను. చాలా బాగా నీట్గా వచ్చింది బ్లౌజ్ అనేది. ఫ్రంట్ పార్ట్ మటుకి మామూలు బ్లౌజుకి ఇచ్చినట్టే ఇచ్చాను, షేపులు అయ్యి కట్ వర్క్ మోడల్ వచ్చింది. ఫ్రంట్ కూడా ఎలా ఉంది చూడండి బ్లౌజు. ప్లీజ్ థ్యాంక్ యూ ఫర్ వాచింగ్. లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ అండి. థ్యాంక్ యూ.